మందు తాగిన తర్వాత లేదా ఫుడ్ తిన్న తర్వాత ఎక్కిళ్ళు రావడం గమనించారా? ఆపడం మనతరం కాదు కదా మావా. అసలు మన బాడీ లోపల ఏం జరుగుతుందో తెలుసా? దీనికి 3 ముఖ్యమైన కారణాలున్నాయి. మొదటిది, ఆల్కహాల్ కడుపులోకి వెళ్ళినప్పుడు గొంతు కింద ఉండే డయాఫ్రామ్ అనే కండరాన్ని వెరిటేట్ చేస్తుంది. అది అదుపు తప్పి కొట్టుకోవడం వల్లే ఆ హిక్ అనే సౌండ్ వస్తుంది. రెండోది, కడుపులో పెరిగే యాసిడ్స్ పైకి తన్నడం వల్ల ఆటోమేటిక్గా ఎక్కిళ్ళు మొదలవుతాయి. ఇక మూడోది, బీర్ లేదా సోడాలో ఉండే గ్యాస్ వల్ల కడుపు ఉబ్బుతుంది, అంటే బ్లోటింగ్ అవుతుంది. ఇది నీ బాడీ నీకిస్తున్న ఒక చిన్న వార్నింగ్ మావా. సో ఎక్కిళ్ళొస్తే వెంటనే చల్లటి నీళ్ళు తాగండి, లేదా గాలిని కాసేపు బిగబట్టండి. అతిగా తాకండి, ఆరోగ్యాన్ని కాపాడుకోండి. ఇప్పుడే మన ఛానల్కి సబ్స్క్రైబ్ చేసుకో మావా.